హలో ఫ్రెండ్స్, ఈ రోజు వీడియోలో మీషోలో చాలా న్యూగా లాంచ్ చేసిన డిఫరెంట్ టైప్స్ ఆఫ్ జ్యువెలరీ కలెక్షన్ అంతా కూడా మీతో షేర్ చేసుకుంటున్నాను. క్వాలిటీ అయితే ఆసమ్గా అయితే ఉంది ఫ్రెండ్స్. ఇంత మంచి క్వాలిటీ వస్తుందని నేను అసలు ఎక్స్పెక్ట్ చేయలేదు. అదిరిపోయింది. స్టాక్ అయితే చాలా లిమిటెడ్గా అయితే ఉంది. సో స్టాక్ అవుట్ అవ్వకముందే ఫాస్ట్గా పర్చేస్ చేసుకోండి. ఇవి పిక్స్ అన్నీ కూడా సైడ్ని షేర్ చేస్తాను. లింక్స్ అన్నీ కూడా డిస్క్రిప్షన్లో క్లియర్గా మెన్షన్ చేస్తాను. సో వీడియో అయితే లాస్ట్ వరకు స్కిప్ చేయకుండా చూసేయండి. వెళ్ళే ముందు లైక్ ఇచ్చేయండి, షేర్ చేయండి. మీలో ఎవరైనా ఫస్ట్ టైం మన ఛానల్ చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకుని సపోర్ట్ చేసేయండి.